過忒該攏總事情啊，保羅都想愛去耶路撒冷个城市，打馬其多尼亞佮亞該亞个地方講。佢都講： 「去好該地方仔，𠊎定著愛去羅馬个國家。 」過後，佢都喊兩隻跈佢个人，兼名喊到Timotius佮Erastus仔，先去馬其多尼亞。但係保羅佢自家還Efesus个城市，在亞細亞个地方邊歇有好多久。就係差毋多該之時，又發生出恁大个亂事，在該Efesus个城市。該兜人民亂保羅教个道，講到耶穌救人个路。這亂事一先開頭，因為有一隻開生理个人，厥名安到Demetrius仔。佢做這兜東西用銀去做个。在該城市邊有恁大个神宮拜Artemis神个。佢都做細細个神宮子賣分該兜拜神个人。所以佢佮厥恁多工人，又賺到恁大个鐳打這生活。Demetrius都喊厥攏總工人，佮該兜人有聯絡到厥生活个，合做一下。佢都講： 「大齊家，你兜儕定著知，自家有賺恁多鐳打這生活。但係今下，你自家有看佮有聽到个，這隻保羅，教導毋係淨這隻Efesus，但係全亞細亞个地方，佢講分攏總人知，人做得來拜个東西毋係神。這事情毋係單淨嫌到佮會攪吵到自家个生活，但係自家城市邊个大神宮會變到恁無意思。過仔Artemis神，分攏總亞細亞佮全世界人拜个神，第二擺厥大名聲也會變恁無意思仔。 」聽到恁樣，該兜人都發火，過仔盡聲： 「跪拜Artemis，Efesus人个神！ 」過後，全Efesus个城市變亂忒。該兜亂事个人都捉Gaius佮Aristarkus，佢兩儕打馬其多尼亞地方來个人，過仔也係共下跈保羅个人。佢兩儕都分該兜人鬧鬧拖去入一隻恁大个位，像球場恁闊。該之時，保羅也想愛入去，愛對該兜亂事个人講話。但係共班相信耶穌个人毋肯保羅入去該位。也有幾下儕亞細亞地方个大粒人佮保羅做朋友仔，交代喊保羅毋好入去該位。該之時，在該肚入，該兜亂事个人都緊亂佮緊聲。一隻講恁樣个事情，別隻人都講別樣个事情。其實該兜人有恁多毋分明仔，算來麼个原因會跈等來在該位。過後，有幾下儕耶和華人都慫一隻人，厥名安到亞歷山大个，愛喊佢講分該兜亂事个人知，這亂事無關係到耶和華人。亞歷山大都比厥手愛喊該兜人恬，因為佢愛講話。但係，該之時，該兜人認識佢一隻耶和華人，佢兜儕都緊聲，上下有2隻點鐘。 「跪拜阿特密斯，Efesus人个神！ 」結果有一隻政府个人打理該城市个，喊該兜人恬。過後佢都講： 「Efesus人，毋好亂咧！攏總世界項个人都知，就係自家Efesus人掌這阿特密斯个大神宮个。過仔這阿特密斯个神像打天頂跌下來个，也係自家保護佮掌這神像个。攏總人拗死毋得這事情，所以自家愛放定來。這兩隻人你兜儕討來个，無偷麼个東西在神宮邊，也無嫌到自家个神，係講Demetrius佮厥工人有事情對一隻人，佢曉告該隻人，佮曉帶厥事情去律官邊判。該律官項个阿頭，定著會判佢兩儕个事情。過仔係講你兜人還有別樣吂妥當个事情，也曉帶分Ephesus人个阿頭。所以佢佮厥人民會照等這位个條例來判。因為係講今下會發生出大亂事，羅馬个政府會賴自家愛反對政府，自家會變到恁危險，因為自家無原因作亂這事情。 講好恁樣仔，佢都喊該兜人轉。該兜人都散開各儕各儕轉。